บายดีทุกท่าน เข้าเว็บซีจีที่ต่างไปอย่างสูงเนาะ มาเด้อ มื้อนี้มากินข้าวปุ้นเนาะ ข้าวปุ้นน้ำปลาแดก หรือว่ากับขนมจีนซาวน้ำปลาเนาะ ผักเฮาก็สิมีผักบงแหน่ ผักกาดแหน่ แล้วก็ผักบัว หรือว่าต้นหอม แล้วก็ผักซู หรือว่ากะหล่ำปีเนาะ มาเด้อ มาแซ่บกันเนาะ เมนูข้าวปุ้นเนาะ เผ็ดนัวๆ เผ็ดๆ เนาะ มาเด้อ มาแซ่บกัน กินข้าวปุ้นน้ำปลาแดกหรือว่ากินข้าวปุ้นซาวน้ำปลาร้า มันต้องกินผักหลายๆ มันจั่งแซ่บกว่ากันเนาะ นัวๆ ขาดแต่บักถั่วแล้วก็ผักโหระพา ผักกาดจ้องเนาะ กินผักหลายๆ มันจั่งแซ่บเนาะ แล้วเด้อทุกท่าน ถ้ามักคลิปนี้ฝากกดไลค์กดแชร์กดเป็นกำลังใจ และเจ้าคลิปหน้าจะให้กินหยังเบิ่ง คอมเมนต์มาได้เจ้า สุดท้ายนี้ขอทุกท่าน เอฟซีทุกท่าน พี่น้องทุกท่าน อยู่ดีมีแฮงนำด้วย คลิปหน้าพบกันใหม่